بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އާދެ، ކުޑަ ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެން އިންސާނުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތަފާތު މިޒާޖުގެ ބައެއް ގޮތުގަ ހައްދަވާފަ ބައެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ އަވަހަށް ރުޅިއަންނަ މީހުންނާ، ލަހުން ރުޅިއަންނަ މީހުންނާ، އަވަހަށް ކަންތައްތަކާ މެދު އަސަރު ކުރާ މީހުން އިންސާނުންގެ ތެރޭ ލައްވާފަ ވަނީ އިންސާނީ ޠަބީޢަތުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރޭގަ ހިތްހަމަނުޖެހޭ ކަންތައްތަކާ ކުރިމަތިވާ ހިނދު ކެތްތެރިކަން އިސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމައެއާއެކު އެ ދިމާވާ މައްސަލަތައް ޞުލްޙަވެރިކަމާއެކު ޙައްލު ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކަންތައްތައް މިގޮތަށް ނުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ދެކޮޅުވެރިކަމާ، ހަސަދަވެރިކަމާ، ނޭއްގާނީކަމާ، އެކަކު އަނެކަކާ މެދު ހަސަދަވެރިވުމާ، ނަފްރަތު ކުރުމާ، މި ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދިގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކަމެއް ދަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، މިސާލަކަށް ރައްޓެއްސަކާ މެދުގަ ނުވަތަ ތިމާގެ އަނބިމީހާ މެދުގަ ނުވަތަ ތިމާގެ ދަރިންނާ މެދުގަ ނުވަތަ ތިމާގެ ގާތްތިމަންނާ މެދުގަ ހިތްހަމަނުޖެހޭ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކަންތައްތަކާ ކެތްތެރިވެ، ވާހަކަ ދައްކާގެން މައްސަލަ ޙައްލު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ޞުލްޙަ މަސަލަސްކަމަކީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް. އިސްލާމް ދީނަކީ ޞުލްޙަވެރިކަމަށް ގޮވާލާ އަދި މުޖްތަމަޢުގެ ފަރުދުންގެ މެދުގަ އެއްބަޔަކު އަނެއްބަޔަކު މެދުގަ ޞުލްޙަވެރިކަމާއެކު ދިރިއުޅުމުގެ ގެންދިއުމަކީ އިސްލާމް ދީން ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް. އެގޮތުން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވީނަމަވެސް، އަދި އެކަލޭގެފާނުގެ މިތުރު ޞަޙާބީން، އިތުރު ޞަޙާބިއްޔާތުން އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވީނަމަވެސް، އެބޭފުޅުންގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިމާވާ މައްސަލަތައް، މިސާލަކަށް ދެމަފިރިންގެ ދެމެދުގަ މައްސަލައެއް ދިމާވި ކަމުގަ ވީނަމަވެސް، އަދި ދެ ޞަޙާބީއެއްގެ ދެމެދުގަ މައްސަލައެއް ދިމާވި ކަމުގަ ވީނަމަވެސް، އެ މައްސަލަ ޙައްލު ކުރެއްވުމަށްޓަކާ އެބޭކަލުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. އެގޮތުން އަޅުގަނޑުމެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނުގެ ލޮބުވެތި އަނބިކަނބަލުން ސައްޔިދާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ދެމެދުގަ މި އިފްކުގެ ޙާދިސާގަ ދިމާވި މައްސަލަތައް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވީނަމަވެސް، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޞަޙާބީންނާ އެ މައްސަލައާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވާ އެބޭކަލުންގެ ޚިޔާލު ހޯއްދެވި. އަދި ހަމައެއާއެކު މި ޢާއިޝަތުގެފާނުގެ މައިންބަފައިން ބޭކަނބަލުންނާވެސް މަޝްވަރާ ކުރެއްވި. އަދި ހަމައެއާއެކު އެކަމަނާޔާ ވާހަކަ ދައްކަވާ، އެކަމަނާޔާވެސް އެކަމަނާ މަޝްވަރާ ކުރައްވާ، ޚިޔާލު ބަދަލު ކުރައްވާ، އެ ކަންތައްތަކާ ބެހޭގޮތުން އެކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ގޮތާ އަދި އެކަމަނާ އެ ކަންތައްތަކާ ދެކެވަޑައިގަންނަވަނީ ކޮބައިކަން އަޅުގަނޑުމެންނަށް މި ހާމަކޮށްދެއްވި. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ އަޅުގަނޑުމެންގެ އިންސާނުންގެ ތެރޭގަ މައްސަލަތައް ދިމާވާނެކަން، އެ ކިތަންމެ މާތް މީހެއް ކަމުގަވެސް، ކިތަންމެ އާދައިގެ ދެރަ މީހެއް ކަމުގަވެސް، ކިތަންމެ ނިކަމެތި މީހެއް ކަމުގަވެސް، އެންމެންގެ ތެރޭގަވެސް މައްސަލަތައް ދިމާވާނެކަން. އެހެންނަމަވެސް އޭގެ ތެރެއިން އެންމެ ރަނގަޅު މީހަކީ ދިމާވާ މައްސަލަތައް ޙައްލު ކުރުމަށްޓަކާ ފުރަތަމަ އިސްނަގާގެން އެކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާ މީހާކަން އަޅުގަނޑުމެންނަށް އެނގޭ ކަމެއް. ހަމަ އެގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީންގެ ތެރޭގަވެސް ހަމަ އެއްބޭފުޅަކު އަނެއްބޭފުޅަކާ މެދުގަ ހިތްހަމަނުޖެހުންތައް ހިނގާފަ އެބަހުރި. އެހެނަސް އަދި ބައެއްފަހަރަށް މި ބުނެވޭ ބަހެއްގެ ސަބަބުންވެސް އެބޭކަލުންގެ މެދުގަ މިކަހަލަ ހަމަނުޖެހުން ހިނގާފަ ހުރިކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީއެއް ކަމުގަވާ އަބުއްދަރްދާ އެކަލޭގެފާނުގެ އެހެން ޞަޙާބީއެއް ކަމުގަވާ ބިލާލުގެފާނާ ބެހޭ ދިމާލަށް މި ޔަބްނުއްސައުދާއޭ، އެ ކަޅު މީހާގެ ދަރިއޭ މިހެން ވިދާޅުވުމާ ގުޅިގެން، އެކަމާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިތްޕުޅުހަމަޖެހިވަޑައި ނުގެން އެކަލޭގެފާނަށް ވިދާޅުވި ބަސްފުޅާ މެދުގަ، އެ ކަމުން އެއީ އެގޮތަށް ވިދާޅުވާން ޖެހޭނެ އެއްޗެއް ނޫންކަމާ، އެއީ ޖާހިލިއްޔަތުގެ ޢަމަލެއްކަން ބަޔާންކޮށްދެއްވުމުގެ ސަބަބުން، އަބުއްދަރްދާ ރަޟިޔަﷲ ޢަންހު އެކަމާ އެ ބިލާލުގެފާނު އަރިހުން މި މާފަށް އެދިވަޑައިގެންނެވިކަން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މިހެން އުޅޭއިރުގައި އަޅުގަނޑުމެން އޮފީސް މާހައުލު ކަމުގަ ވީނަސް، އަޅުގަނޑުމެންގެ އަނެއް ގޭތެރޭގެ މާހައުލު ކަމުގަ ވީނަސް، އަޅުގަނޑުމެންގެ އަނެއް މި ރައްޓެހިންނާއެކު އުޅުނު ކަމުގަ ވީނަސް މައްސަލަތައް ދިމާވާނެ، ޚިޔާލު ތަފާތުވުން އަންނާނެ. އެފަދަ ޙާލަތުގައި ވެސް އަޅުގަނޑުމެން ޖެހޭނެ އެކަންތައްތައް ޞުލްޙަވެރިކަމާއެކު، އަމާންކަމާއެކު ކަންތައްތައް ޙައްލު ކުރުމަށްޓަކާ. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘަކަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވެސް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ މިއިންނަނީ، ތިބާގެ އަޚާޔާ ތިން ދުވަހަށްވުރެ ގިނަ ދުވަސް ވަންދެން ވާހަކަ ނުދައްކާ ހުރުން ހެޔޮވެގެން ނުވާނެ ކަމަށް. މާނައަކީ މައްސަލައެއް ދިމާވެގެން އެ މައްސަލަ ޙައްލު ކުރުމަށް އެންމެ ގިނަވެގެން ތިން ދުވަސް ނަގާފަ، އެ ތިން ދުވަހުގެ ތެރޭ ކަންތައްތައް ޙައްލުކޮށް އެކަކު އަނެކަކާ މެދުގަ ހިތް ރުހުން ހޯދާ، އެކަކު އަނެކަކަށް މި މާފު ކުރަން ޖެހޭނެ ކަމަށް. އެހެނަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ޚިލާފަށް ދެ މީހެއްގެ މެދުގަ މައްސަލަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ މި ޢާއިލާގެ ތެރޭގަ މައްސަލަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ މުޖްތަމަޢު ތެރޭގަ އެހެން ވެސް ފަރުދެއްގެ މެދުގަ މައްސަލައެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެތައް ޒަމާނަކަށް އަޅުގަނޑުމެން އެ މައްސަލާގެ ތެރޭގަ އަޅުގަނޑުމެން އެބައުޅޭ، އެކަކު އަނެކަކާ މި އަނގައިން ނުބުނެ ވާހަކަ ނުދައްކާ އެބަ ތިބޭ. މިސާލަކަށް އެއީ އެއްބަނޑުއެއްބަފާ މީހުން ކަމުގަ ވާނަމަ، ކަމުގަ ވީ ނަމަވެސް، މިސާލަކަށް ދިމާވާ މި އަނެއް މި ވާރުތަ މުދަލުގެ މައްސަލާގަ އެކަކު އަނެކަކާ ވާހަކަ ނުދައްކާ އެތައް އަހަރެއް ގާތްގަނޑަކަށް 30އަކަށް 40އަކަށް އަހަރު ހޭދަވެގެން އެދޭ. އެގޮތަށް އެ ހޭދަވެގެންދާ ކޮންމެ މުއްދަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ މީހާއަށްޓަކާ އަދި އެ މީހާގެ އެ ކަމަކީ ރަނގަޅު ޢަމަލެއް ނޫން ގޮތުގަ ލިޔެވެމުންދާނެ ކަންތައްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކްތާއަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހިތްހަމަނުޖެހުން ކަންތައްތައް ދިމާވާނެ ކަމާ، އަދި މި ޞުލްޙަވެރިކަން އަބަދުވެސް އަޅުގަނޑުމެން އިޞްލާޙު ކުރަން ޖެހޭނެ ކަމާ، އަޅުގަނޑުމެންގެ ގޯތިގެދޮރަކީ އަޅުގަނޑުމެން ގެވެއްޓަކީ ރަނގަޅު ބާއްޖަވެރި ތަނެއް ކަމުގަ ހަދަން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ އެހެން މީހުންނަށް މާފްކޮށް، އަދި އެހެން މީހުންނަށް މާފް ކުރުމުގަ އިސްވާ ބައެއް ކަމުގަ ވާން އެބަ ޖެހޭކަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު.